కనిపిస్తా ఉంటుందా మాతాజీ ప్రెజెంటేషన్? హరే కృష్ణ మాతాజీ, కనిపిస్తా ఉంది. గాయత్రి మాతాజీ కనిపిస్తుంది ప్రభు, క్లియర్ ఉంది ప్రభు. కర్మయోగం కృష్ణ చైతన్య సహిత కర్మ సన్యాస యోగం అని చెప్తారు ఈ అధ్యాయంని. మూడో అధ్యాయంలో ఎలాగ అర్జునుడు ప్రశ్నించారో అలాగే ఇప్పుడు కూడా మళ్ళీ కృష్ణుడికి ఇది తిరిగా ఇంకా స్పష్టం కావాలి మనకు అనేదానికి ఈ అన్ని కర్మాలు వదిలేయాలా, లేకుంటే మేము చేస్తూ చేస్తూ స్వధర్మం అని చేస్తూ ఆచరిస్తూ మేము భగవంతుడిని భక్తి చేయాలా అని అడుగుతున్నారు. భగవంతుడు వెనకాల అధ్యాయంలో ఈ 4వ అధ్యాయంలో భగవద్గీత చరిత్ర చెప్పారు. ఎంత వెనకాలి జ్ఞానం ఇది, ఎంత పురాతనమైనది, ఇది గురుష్య పరంపర ద్వారా వస్తున్నది. మళ్ళీ తర్వాత భగవంతుడు 4 విభాగాల సమాజాలు నేను చేశాను, చాతుర్వర్ణ, బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అని కూడా చెప్పారు భగవంతుడు. అది ఒక జన్మించి కాదు, ఒక కర్మ నుంచి, ఒక గుణాయించి అని చెప్పారు. అది ఆ ఉద్దేశము భగవంతుని ప్రీత్యర్థం, అది భగవంతునికి సంతోష చేసేది దాని ఉద్దేశం. అది కూడా విన్నాను మేము. సో ఇప్పుడు భగవంతుడు మళ్ళీ అర్జునుడు ప్రశ్న, కర్మను సన్యసించడమా లేక భక్తితో కర్మలను ఆచరించడమా, ఏం చేయాలి అని అడుగుతున్నారు. సన్యాసం కర్మణాం కృష్ణ పునర్యోగం శంససి యత్ శ్రేయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. దానికి భగవంతుడు చెప్పేది, సన్యాస కర్మయోగశ్చ నిశ్రేయస కరావుభో తయోస్తు కర్మ సన్యాస కర్మయోగో విశిష్యతే. సో భగవంతుడు చెప్పేది రెండు కూడా మంచిదే, రెండు కూడా ఆధ్యాత్మిక మార్గాలే. అయితే రెండిటికి బెటర్ కర్మలను సన్యసించడం కంటే భక్తియుత సేవ చేయుట శ్రేష్టం అని భగవంతుడు తన నిర్ణయం చెప్తున్నారు. కామ్య కర్మలు ఇంద్రియ ప్రీతిని కోరునటువంటి భవబంధమునకు కారణములై ఉన్నవి. దేహ సౌఖ్యమును పెంపొందించుకొని ఉద్దేశ్యముతో కర్మల ఒనరించినంత కాలము జీవుడు వివిధములైన దేహములను పొందుచు భవబంధమును నిరంతరము కొనపోగవలసియే ఉండును. మళ్ళీ తర్వాత చెప్పేది, ఇంద్రియ విషయాలు వెనకాల పోతే మనకు ఇది పతనం అవుతుంది, అధోగతికి ప్రాప్తి అవుతాం. దానికి ఈ మన జన్మలో మేము ఇంద్రియ వస్తువుల్ని వదిలేయాలి ఇది అని చెప్తుండేది. దీనికి ఒక ఇమ్మీడియట్ గా ఒక అవేది కష్టకరమైనది. సో సన్యాసంగా అన్ని కర్మము వదిలేసి భగవంతుడి పైన మనసు పెడతాను, ధ్యానం చేస్తాను అంటే అది కష్టమైన కార్యం. సో భగవంతుడు తిరగ మళ్ళీ చెప్తున్నది, ఇది ఒక క్రమంగా మనము మా విద్యుక్త కర్మలు చేస్తూ చేస్తూ మనం భోగించే ఒక దీన్ని మేము వదిలేయాలి అని చెప్తున్నారు. అదే సేమ్ 3వ అధ్యాయంలో మేము వినింది అలాగే. ఇలాగ మిథ్యాచారి అవరాదు అని భగవంతుడు చెప్తుండేది. అంబేద్కర్ భగవంతుడు ఇది చెప్తూ రెండు ఇది యుక్త వైరాగ్య, ఫాల్గు వైరాగ్య అని 2 విషయాల్లో ఆచార్యులు ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తారు మనకి. సో ఒక వైరాగ్యము ఇక్కడ చూస్తుండేది మహారాజ్ అంబరీషుడు అంటే వాళ్ళు గొప్ప మహారాజుడు. ఇంకొక వ్యక్తి వాళ్ళ కాళ్ళు దగ్గర వాళ్ళ కాళ్ళు పెట్టుకొని వాళ్ళకి క్షమ యాచిస్తున్నారు, వాళ్ళు దుర్వాస మునిలు. వీళ్ళ చరిత్ర మేము వింటాం. సో చెప్తారు, సన్యాసం అంటే మనం భోగించే ఒక దీన్ని ప్రవృత్తిని మేము త్యజించాలి. సన్యాసం అంటే అది కేవలము అంత విషయాల నుంచి దూరం ఉండేది, ఇంద్రియ వస్తువు నుంచి దూరం ఉండేది అని కాదు. అది ప్రారంభిక హంతంలో అది కరెక్ట్, అది అవుతుంది. అయితే అంత్యంగా అది నిజమైన సన్యాసం, నిజమైన త్యాగం అంటే కంప్లీట్ సంపూర్ణ మన భోగించే ఇచ్చాలు ఏమున్నాయి, కోరికలు ఏమున్నాయి, దాన్ని వదిలేసే. సో మీరు అంత ఒక ధనికులుగా ఉండొచ్చు, అంత మధ్య ఉండు మీరు పెద్ద సన్యాసి ఉండొచ్చు. ఇంకొక వ్యక్తి ఏమీ లేకుంటేనో అంత కోరికలు ఉండొచ్చు మనసులోగా, ఇంకా అంతా ఆ కోరికలు ఇది కావాలి ఎత్తుకోవాలని ఉండొచ్చు. సో ఇది సన్యాసం అనేది ఒక మనస్థితి. ఇది ఇక్కడ మేము చూసేది చెప్తుండేది, ప్రాపంచికతయా బుద్ధ్య హరి సంబంధి వస్తున మోక్షుభి పరిత్యాగో వైరాగ్యం పలుకు కత్యతే. భగవత్ సేవలో ఉపయోగపడే వస్తువును సహితము భౌతికమని తలచి త్యజించినట్లయితే అటువంటి సన్యాసము అసంపూర్ణమైనది. సో భక్తులు ఎప్పుడ మనకి మన ఆచార్య వ్యవస్థ శిల ప్రభుపాదులో వాళ్ళు చూపించినట్లు మేము ఈ భౌతిక వస్తువుని యూజ్ చేస్తాం, అయితే దాన్ని
మన కోసం కాదు యూస్ చేసేది, అది భగవంతుడి సేవ కోసం. సో మేము అది కూడా సన్యాసమే, అది కూడా వైరాగ్యమే. దాన్ని యుక్త వైరాగ్యం చెప్తారు. నిర్బంధే కృష్ణ సంబంధే యుక్త వైరాగ్యం ఉచ్యతే. మనకి స్వార్థం కోసం మేము యూజ్ చేయక, అయితే భగవంతుడి సేవకి యూజ్ చేయవచ్చు. ఏదే అది వస్తువు వచ్చానో, భౌతిక వస్తువు వచ్చానో దాన్ని అది భగవంతుడికే చేరింది, దానికి భగవంతుడి సేవకి అది వినియోగించాలి. ఒక రకంగా చెప్తారు, 3 విధాలుగా వ్యక్తులు ఉన్నారు. ఒక వ్యక్తి కర్మి, ఇంకొక వ్యక్తి జ్ఞాని, ఇంకొక వ్యక్తి యోగి, ఇది భక్తుడు అని చెప్తారు. సో సాధారణంగా మామూలుగా కర్మి అంటే ఎలాగంటే ఒక ఎగ్జాంపుల్ ఇస్తారు. సపోజ్ ఒక వీధిలో ఒక పర్స్ ఎవరిదో ఒక డబ్బులు ఉన్నాయి, అకౌంట్ ఉంది. ఒక వ్యక్తి ఏం చేస్తారు, చూస్తారు, ఓ ఇక్కడ ఒక 1,00,000 రూపాయలు ఉన్నాయి, ఓకే ఇది నాకు దొరికింది, ఇది నా భాగ్యం ఇది అని దాన్ని తీసుకొని వాళ్ళ ఇంటికి పోయి వాళ్ళు ఎంజాయ్ చేస్తారు, వాళ్ళు భోగిస్తారు. ఇంకొక వ్యక్తి చూస్తారో, ఇది నాది కాదు, ఇది ఈ డబ్బులు ఎవరిదో, ఇది అవుతాను, నాకు దీనికి ఏం సంబంధం, ఇది నాకు అని వాళ్ళు అక్కడ చూసి అక్కడ వదిలేసి పోయిస్తారు. సో చెప్తారు, ఈ వీళ్ళలో ఇంకొక 3వ వ్యక్తి వస్తారు, వాళ్ళు చూస్తారు, ఓ ఇది 1,00,000 రూపాయలు ఉన్నాయి కదా, ఇది ఎవరిదో ఉండాలి కదా, నాది కాదు ఇది, అవుతే ఇది ఎవరిదో ఉండాలి, ఇది ఎవరిది ఉండొచ్చు అని వాళ్ళు కొంత దానికి ఫైండ్ అవుట్ చేసి తర్వాత ఆ వ్యక్తికి తిరిగి ఇస్తారు. సో ఇది చెప్తారు 3 రకంగా వ్యక్తులు. ఒక వ్యక్తి ఈ భూమిని చూసినప్పుడు అంతను నేను ఎంజాయ్ చేయాలి, నేను భోగించాలి, ఇది నా కోసం ఉంది, నా స్వార్థం కోసం ఉంది. అది మొదటో వ్యక్తి, ఆ డబ్బులు చూసింది నేను తీసుకుంటాను అని, అది కర్మి అని చెప్తారు. రెండో వ్యక్తి, ఓ ఇది నాది కాదు, ఇది ఈ ప్రకృతి అంతా, ఇది ఈ విషయ కోరిక ఎంతో వస్తుంది, ఇదంతా నాది నిజమైన ఇది కాదు, దాన్ని వదిలేయాలి, ఇది జగత్తుని చూస్తున్న వాళ్ళు ఇది భౌతికము, ఇది మెటీరియల్ అని వదిలేస్తారు. ఇది కూడా కొంత బుద్ధి ఉంది, దానికి జ్ఞాని అని చెప్తారు. 3వ వ్యక్తి ఏమంటే, ఇది ఎవరిది, ఇది ఈ పర్స్ ఎవరిది, ఈ డబ్బులు ఎవరిది అని అవగాహన చేసుకొని వాళ్ళకి ఇస్తారు కదా, వాళ్ళు భక్తుడికి తెలుసు సంపూర్ణ విశ్వము ఇది భగవంతునిదే. చాలాగా ఇది అంతా కూడా భగవంతునికి ప్రీత్యర్థం, ఇది వినియోగం కావాలి ఇది అని భగవంతునికి అర్పించుతారు. సో ఇది నిజమైన వైరాగ్యం కూడా, యుక్త వైరాగ్యం అని చెప్తారు. సో దాన్ని ఆపోజిట్ గా ఇక్కడ ఫాల్గు వైరాగ్యం చెప్పేది ఏమంటే, కొంత వస్తువులు మేము భగవంతుని అదే జ్ఞాని అయినప్పుడు కొంత సమయం అది భగవంతుడి సేవకి యూజ్ చేయొచ్చు, అయితే అయ్యో ఇది భౌతికమని యూజ్ చేశాను, దానికి ఫాల్గు వైరాగ్యం చెప్తారు. ఫాల్గు వైరాగ్యం కొంతసరి ఫాల్గు అని ఎలా చెప్తారు అంటే, బాహ్యంగా నేను వైరాగ్యాన్ని చూపించచ్చు, నేను ఒక సన్యాసి, నేను అంత ఇంద్రియ వస్తువులను వదిలేశాను, అయితే ఆంతర్యంగా ఇక్కడ చూపించినట్ల నాకు ఇంద్రియ వస్తువుల పైన మనసు ఉంటే దాన్ని ఫాల్గు వైరాగ్యం చెప్తారు. ఇక్కడ చూపిస్తూ ఉండేది ఏమంటే, ఇక్కడ ఒక నది చూపిస్తున్నారు సైడ్ లో మీకు, ఇది ప్రవహించే నది. ఈ నది చెప్తారు, ఫాల్గు అనేది ఒక నది ఉందంట, ఇది మన ఉత్తర భారతంలో బీహార్ దగ్గరకు వస్తుంది. ఇది అవతలు కనిపించేదంట, ఇది భూమిలోగా కొంత 5 feet, ఇంకొక 3 feet కింద లోగపోతుందంట. సో పైన చూస్తే ఏమీ కనపదు, భరే ఓ భూమినే మన్నే కనిపిస్తుంది. అదే కొంత లోపకపోతే ప్రవహించే నీళ్ళు చూస్తాము. సో అలాగా మన కోరికలు అనేది మేము అవతలుగా చూపిస్తూ ఉండొచ్చు, అవతలుగా నేను బాగా నామం పెట్టుకొని ఇంకొకటి చేసి నేను జపం చేసుకొని ఉండొచ్చు, అయితే ఆంతర్యంగా నా కోరికలో అలాగే ఉంటే నేను చేస్తా ఉండే ఇది వైరాగ్యం, ఫాల్గు వైరాగ్యం అని చెప్తారు. ఫాల్గు అంటే లోగా అంత కోరికలు ఉన్నాయి, అయితే బాహ్యంగా లేదు, సో ఇది నిజమైన వైరాగ్యం కాదు, ఇది అని ఇక్కడ చెప్తుంది. సో ఈ విషయంగా ఇక్కడ వీళ్ళు చెప్తారు, ఎవరు పరీక్షిత్, అంబరీష్ మహారాజు అంటే, అంబరీష్ మహారాజు ఒక గొప్ప వ్యక్తి. వీళ్ళు ఎంత ఇది కీర్తి పొందింటారంటే, అంత జనులు వీళ్ళని అంత ఇచ్చేస్తుంటారు, ఇంత వీళ్ళు మంచి, వీళ్ళు భగవంతులు పెద్ద భక్తులు, వీళ్ళు మహారాజులు, వీళ్ళు అని అందరూ కూడా అంత ఇది చేస్తుంటారు. సో ఇది వినేది ఎవరు, దుర్వాస మునులు పెద్ద తపస్వి, యోగి. అయితే ఈ యోగి తపస్వి ఒక సమయం అంబరీష్ మహారాజ్ గురించి వాళ్ళకి కొంత ద్వేషం వస్తుంది. ఇదేమిది, నేను సన్యాసి, నేను ఋషిముని, ఇంత తపస్సు చేస్తున్నా, అయితే నాకున్నా ఎక్కువగా ఈ మామూలు జనాలు ఇంత సమాజంలో వాళ్ళు ఎక్కువగా అంబరీష్ మహారాజుడికి గౌరవం ఇస్తున్నారు కదా అని కొంత వాళ్ళకి ద్వేషం వస్తుందంట. సో తర్వాత ఒక రోజు వాళ్ళు అది ఏకాదశి నెక్స్ట్ డే, ద్వాదశి రోజు ఈ వీళ్ళకి అంబరీష్ మహారాజుడు భవ్య మహల్కి వస్తారు. వచ్చినప్పుడు అంబరీష్ మహారాజుడు వాళ్ళని బాగా ఒక సత్కరిస్తారు. తర్వాత వీళ్ళకి ఇంకేం ప్రసాదం ఇవ్వాలి, వాళ్ళకి ఒక అతిథి సత్కారం, అతిథి భోజనం. అప్పుడు వీళ్ళు చెప్తారు, నేను వస్తాను, నేను నా కార్యాలు ఉన్నాయి, ధార్మిక కార్యాలు చేసుకుని వస్తాను అని నదికి పోతారు. వీళ్ళు కొంత సమయం డిలే అవుతుంది. అప్పుడు అంబరీష్ మహారాజుడు చూస్తున్నారు, ఇది ఏకాదశి రోజు తర్వాత ద్వాదశి రోజు ఒక పర్టికులర్ టైం ఉంది, పారాయణ సమయం ఉంది, ఆ సమయంకే
ఈ వ్రతంని వదిలేయాలి, కొంచెం ఆహారం స్వీకరించాలి. సో ఆ టైం అయిపోతుంది కదా, ఇవేం చేయాలి అని వాళ్ళ మంత్రిని కన్సల్ట్ చేసి తర్వాత ఒక నీళ్ళు తాగితే అది నీటిలో తాగినట్లు అది వ్రతము వదిలేసినట్లు. ఇంకొకటి వ్రతం ఈ అతిథికి ఇదికి చేసేకు లేదు. అతిథి అంటే వీళ్ళు బ్రాహ్మణులు, ఋషిమునులు. మొదట వాళ్ళకి మేము ఇది ఇవ్వాలి, ఒక భోజనం. తర్వాత మేము తీసుకోవాలి, అతిథిగా వచ్చారు వాళ్ళు. సో అలాగ వాళ్ళు ఆలోచన చేస్తే కొంత నీళ్ళు తీసుకుంటారు అంతే, కొంత నీళ్ళు. అయితే ఈ యోగి ఆ దుర్వాస మునికి ఇది తెలిసిపోతుంది. ఓ నా ముందే వీళ్ళు కొంత ఏమో ఆహారం కాదు, కొంచెం నీళ్ళు తీసుకున్నారు, అయింది. నేను ఈవిడ ఒక అపరాధం కనిపించింది నాకు, ఈ వ్యక్తికి ఎలాగా ఒక ఋషిమునులకి చూసేది తెలీదు అని వాళ్ళు అక్కడ కోపంగా వచ్చి వీళ్ళు ఇక్కడ ఒక వాళ్ళ దీనించి వాళ్ళ ఒక వాళ్ళ ఒక హెయిర్ ఇచ్చి ఒక దైత్యుడిని సృష్టి చేస్తారు, దానవుడిని. ఆ దానవుడు అంబరీష్ మహారాజుని హత్య చేయకపోతారు. అప్పుడు చెప్తారు, అంబరీష్ మహారాజుడు భగవంతుడిని ప్రార్థించే స్టార్ట్ ప్రారంభించారు. భక్తుడు అనేవాడు ఎప్పుడు కూడా ఎంత కష్టం వస్తేనే వాళ్ళు భగవంతుని త్వరనే వాళ్ళు స్మరణ చేస్తారు. వాళ్ళు ఇంకేమీ చేయలేవాళ్ళు, ఇంకేం వాళ్ళు ఆ రక్షణకి ఏం చేసుకోలేవు. అయితే భగవంతుడే విష్ణు వీళ్ళ కోసము సుదర్శన చక్రంని వీళ్ళు భవ్యమాల పెట్టారు. సుదర్శనుడు గొప్ప భక్తులు, వీళ్ళ రక్షణకి, అంబరీష్ మహారాజు రక్షణకి ఉన్నారు. ఈ ఒక అసురుడు ఎవరు వచ్చారు, వీళ్ళు సృష్టించింది దుర్వాసముని, వాళ్ళని హత్య చేశారు మొదటిగా. చేసి తర్వాత దుర్వాసముని పోయారు. సుదర్శన చక్రం ఎవరు ఏమి చేసే కాదు, సుదర్శనుడు భగవంతుడ అంత బలయుద్ధవాద వీళ్ళు భక్తుడు ఆ రూపంలో ఉన్నారు, చక్రం రూపంలో. సో వాళ్ళు దుర్వాసముని వెనకాలిపోతున్నారు. దుర్వాసమునికి అంత హీట్ వెనకాలి, అంత ఇది వేడి అంత ఇది వస్తుంది. సో వాళ్ళు ఒకకించి ఇంకొక ప్రదేశానికి, ఒక ఆకాశంకి, ఒక గుహకి పోతున్నారు. ఎక్కడ పోతే సుదర్శన వాళ్ళు వెనకాలే ఉన్నారు. వాళ్ళు బ్రహ్ముడి దగ్గర పోతారంట. బ్రహ్ముడు చెప్తారు, నేనేమి చేసే కాదు. తర్వాత రుద్రుడు శివ దగ్గర పోతారు. శివాని చెప్తారు, నువ్వు ఏం చేస్తున్నావు, నువ్వు భగవాన్ విష్ణు ఆయుధమైన వాళ్ళకి నీ వెనకాల ఉన్నట్టు ఎవరు నీకు రక్షించు, నేను కూడా రక్షించలేదు, నువ్వు విష్ణు దగ్గర పో అని. తర్వాత వీళ్ళు వైకుంఠ లోకానికి ప్రవేశించారు. అంత ఒక పవర్ఫుల్ మునులు, అంటే అంత వాళ్ళు తపస్సు చేసి అంత ఒక శక్తి పొందారు, ఎక్కడికోవాలో పోవచ్చు. సో విష్ణు దగ్గర పోయినప్పుడు విష్ణువు చెప్పేది ఇది, నేను నా భక్తుల హృదయంలో ఉన్నాను, నాకు తెలిసి ఇంకేమీ లేదు. నా భక్తులకి నా హృదయంలో వాళ్ళు ఉన్నారు, వాళ్ళకి నా గురించి ఇంకేమీ వాళ్ళకి తెలియదు. అలాగే మాకు ఆత్మీయ సంబంధం ఉంది, అనుబంధం ఉంది. నువ్వు ఇది ఇలా చేసావు అంటే నేను ఏమి చేసే కాదు, నా భక్తులే నిన్ను క్షమించాలి అని చెప్పి దుర్వాసమునికి చెప్పినప్పుడు, దుర్వాసముని ఇక్కడ మీరు చూస్తుండేది వచ్చి అంబరీష్ మహారాజు కాలు పెట్టారు. నాకు పెద్ద అపరాధం అయింది, నాకు అజ్ఞానంలా తెలియక, మీరు భగవంతుడికి ప్రియులు అని తెలియకపోయాను. మీరు ఒక గృహస్థులా ఉన్నారు, ఒక మహారాజుగా ఉన్నారు, మీరు విషయాసక్తి ఇంద్రియ సుఖం వెనకాలి ఉన్నారు అని నేను మిస్అండర్స్టాండింగ్ చేసుకున్నాను. దయచేసి నాకు మన్నించండి అని వీళ్ళు కాలు పెట్టుకుంటున్నారు. అప్పుడు చెప్తారు, ఆ సమయం ఎంత సమయం అయింది, అంత సమయంకు అంబరీష్ మహారాజుడు వెయిట్ చేస్తున్నారు. ఎక్కడ పోయారు దుర్వాసముని, ఎలా నా పైన ఇంత ఒక క్రోధంగా ఇలాగా అనుకున్నారు, నేనేం తప్పు చేశాను అని వాళ్ళు ఆలోచిస్తున్నారు. తర్వాత వచ్చిన తక్షణమే వాళ్ళు దుర్వాస మునులకి, మీరు గొప్ప మునులు, మీరు బ్రాహ్మణులు, నాకేయాలు కాళ్ళు పెడతారు, నాకేమైనా కొంత ఇది భక్తి చేస్తూ భగవంతుడికి చేసింటే, స్మరణ చేసింటే, భగవంతుడు ఒక అనుగ్రహం ఉంటే మీకు అది మీ పైన వచ్చి మీకు రక్షణ ఇవ్వని అని వాళ్ళు సుదర్శనుడికి ఇక్కడ ప్రార్థన చేస్తున్నారు. సుదర్శనం వచ్చినప్పుడు సుదర్శనుడికి ప్రార్థన అర్పిస్తారు. తర్వాత సుదర్శనుడు నిలుస్తారు. అంబరీష్ మహారాజుల వాళ్ళ దీని నుంచి దుర్వాసమునికి వాళ్ళు మళ్ళీ నార్మల్ దీనికి అవుతారు. వాళ్ళు తెలిసింది గొప్ప భక్తుడు, శుద్ధ భక్తుడు అనేది ఎంత గొప్ప వ్యక్తి అని వాళ్ళకి అవగాహన అవుతుంది. సో అది భగవంతునికి సంతోషం చేసే కార్యం, ఇది ఎవరు కూడా చేయవచ్చు. అయితే ఆ కల్పన, ఇది మనోభావం ఏముంది, దాన్ని మేము మార్చాలి. మనకి స్వార్థం అని ఉండేది వదిలేసి మేము భగవంతుని కోసం మేము చేయాలి. చెప్తారు, ఈ నవవిధ భక్తి ఏముంది, శ్రవణం, కీర్తనం, స్మరణం, అర్చనం, వందనం, 9 అంగాలు ఉన్నాయి. అంత సంపూర్ణంగా చేశారంట ఈ అంబరీష్ మహారాజు. వాళ్ళు మహారాజులుగా ఉంటేనో ఎప్పుడు వాళ్ళు సవై మన కృష్ణ పదారవిందయ్యారు, వాళ్ళ మనసుని భగవంతుడ పాద కమలలో పెట్టారంట. వాచాంసి వైకుంఠ గుణానువర్ణనే, వాళ్ళ మాటల్ని ఎప్పుడు కూడా వైకుంఠ అంటే భగవంతుడ గురించి చెప్పేదానికి వినియోగించారంట. వాచాంసి వైకుంఠ గుణాలు.
అలాగే వాళ్ళ కన్నుల్ని భగవంతుడు దివ్యమూర్తిలు అర్చామూర్తిలు చూసేదానికి వినియోగించారంట. చేతుల్ని భగవంతుడ దేవాలయాన్ని శుభ్రం చేసేదానికి యూజ్ చేశారంట. వాళ్ళ కాళ్ళని భగవంతుడు చేసే దివ్య లీలలు ఆ తీర్థ క్షేత్రాల్ని ఆ మందిరాల్ని విజిట్ చేయడానికి చేశారంట. మళ్ళీ వాళ్ళ చెవుల్ని భగవంతుని గురించి వినేదానికి యూజ్ చేశారంట. భగవంతుడు వాళ్ళ ముక్కుని భగవంతుడికి అర్పించే ఒక పుష్పాలు దాన్ని తీసుకొని గంధం తీసుకొని యూజ్ చేస్తారంట. వాళ్ళ నోరు వాళ్ళ ఇది అంటే జివ్వాని వాళ్ళ నాలుగుని వాళ్ళు భగవంతుని అర్పించే ఒక తులసి దళాన్ని లేకపోతే ప్రసాదాన్ని ఇచ్చేసానికి యూజ్ చేశారు. అంతా వాళ్ళు ఏమేమి ఇంద్రియాలు ఉన్నాయి, రిషికేశ సేవనం భక్తి రుచితే అంతా కూడా భగవంతుడికి సేవల వినియోగించారు చెప్తారు. వాళ్ళు అలా చేసి వాళ్ళు మత్ పరాభక్త అని చెప్తారు. వాళ్ళు అంతా మహాభాగవతులు, మహారాజు అంబరీషుడు. ఇది నిజమైన వైరాగ్యం. ఇది నిజమైన వైరాగ్యం. ఫాల్గు వైరాగ్య, యుక్త వైరాగ్య రెండు. జ్ఞేయ నిత్య సన్యాసి యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో ఈ మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. ద్వంద్వాలకు అతీతంగా సంభవించు కర్మఫలములను ద్వేషించడు మరియు వాటిపై ఆసక్తి నొందజాలడు బంధ విముక్తుడు అవతాడు. సో మళ్ళీ తర్వాత ఇంకొకటి ఇక్కడ చూపిస్తుండేది, బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రం ఇభాభసా. సో ఒక భక్తి ఇలాగా వాళ్ళు భోగించే ఒక ప్రవృత్తిని వదిలేసి భగవంతునికి సంతోషం చేసే ఒక కార్యం చేసేది భక్తి కార్యంలా వాళ్ళు ఎప్పుడు కూడా ఈ భౌతిక బంధనం నుంచి విముక్తులయ్యే ఉంటారు అని భగవంతుడు చెప్తున్నారు. ఇక చెప్తుండేది ఎలాగా ఒక తావర ఆకు ఉంది, తావర ఆకు నీళ్ళ ఉంది, నీటిలోనే ఉంటేనో అది ఏమీ దానికి కాదు, దానికి అది సపరేట్గా ఉంది. సపరేట్గా అంటే దానికి ఏమి చేసే కాదు నీళ్ళు. సో అలాగా మనం ఈ భౌతిక సమాజంలో భౌతిక కర్తవ్యాలు చేస్తుంటేనో మేము భగవంతుడి స్మరణలా ఉంటే మనము ఈ భౌతిక బంధనాల నుంచి మేము విముక్తులయ్యే ఉంటామని ఇక చెప్తున్నారు. ఇక్కడ భక్తి యోగముతో కర్మమును అనుసరించేవాడును విశుద్ధాత్ముడును ఇంద్రియ మనస్సులను జయించిన వాడును ఆగు మనుజుడు సర్వలకు ప్రియుడై ఉండును. సర్వలు ఎడ అతడు ప్రియమును కలిగి ఉండును. అట్టివాడు సదా కర్మలను అనుసరించుచున్నను ఎన్నడను బద్ధుడు కాడు. దివ్య చైతన్యయుక్తుడైన వాడును చూచుట, వినుట, తాకుట, వాసన చూచుట, భుజించుట, కదలుట, నిద్రించుట, శ్వాసించుట వంటిని చేయుచున్నను తాను వాస్తవముగా ఏదిను చేయునట్లుగా ఎరిగి ఉండును. ఎలైనా మాట్లాడునప్పుడు, గ్రహించునప్పుడు, విసర్జినప్పుడు, కసులు తెరచుట లేక మూయుట జరుగునప్పుడు ఆయా ఇంద్రియములు ఇంద్రియార్థములలే వర్తించుచున్నవి మరియు తాను వాని నుండి దూరముగా ఉంటననియో అతడు సదా ఎరగి ఉండును. ఫలములనంటిని భగవానుకు అర్పించి సంగత్వము లేకుండా తన ధర్మములను నిర్వహించువాడు తామరాకు నీటిచే అంటబడనట్లుగా పాపకర్మలచే ప్రభావితుడు కాడు. యోగులైన వారు సంగత్వమును విడిచి ఆత్మశుద్ధి అను ప్రయోజనము కొరకు మాత్రమే దేహము తొడను, మనస్సు తోడను, బుద్ధి తొడను మరియు ఇంద్రియముల తొడను కర్మమును ఉనరింతురు. స్థిరమైన భక్తిని కలిగిన వాడు సర్వ కర్మ ఫలములను నాకు అర్పించుటచే నిర్మలమైన శాంతిని పొందును. కానీ భగవద్భావనము లేనివాడును మరియు తన కర్మ ఫలమును ఎడ ఆసక్తిని కలిగి ఉన్నవాడును ఆగు మనుజుడు బద్ధుడుగును. దేహమునందున్న జీవుడు తన స్వభావమును నియమించి మానసికముగా కర్మలను నంటిని త్యజించినప్పుడు కర్మను చేయక మరియు కర్మకు కారణము కాక నవద్వారపురమునందు దేహములోలా సుఖముగా వసించును. తన దేహం అనేది పురము యొక్క అధిపతి అయిన దేహి కర్మలను సృష్టించుట గాని, కర్మలయందు జనులను ప్రేరేపించుట గాని, కర్మ ఫలములను సృష్టించుట గాని చేయుడు. ఇది అంతే ప్రకృతి త్రిగుణముల చేతనే చేయబడుచున్నది. సో ఈ కథ చెప్తుండేది
ఇది ముక్త వ్యక్తిలో ఎలాగ వాళ్ళ అంత ఇంద్రియాల్ని భగవంతుడు సేవలో వినియోగిస్తారు, వాళ్ళు ఇది ఒక భోగించే ఒక ప్రవృత్తిని వదిలేస్తారు అని కొంత ఈ శ్లోకాలు ఒకరు చెప్తున్నారు. ఇక్కడ చూపిస్తుండేది ఇంకొక ఉదాహరణ వృత్రాసుర అని. వృత్రాసుర అని వీళ్ళు ఒక అసురదేవంలో పుట్టారు. వెనకాల జన్మలో ఒక శాపము ప్రభావితంగా అయితే వీళ్ళు అసురు దేవుల్లో ఉంటేనో ఇంద్రుడికి విరుద్ధంగా యుద్ధం చేసినప్పుడు మేము వింటాము, ఇంద్రుడికే వీళ్ళు బోధన చేస్తారు. నీ కర్తవ్యం చెయ్యి, నువ్వు ఇంద్ర, నువ్వు దేవేంద్ర, దేవుల అంత కార్యనిర్వాహక దేవతల రాజుడు, నువ్వు నీ కర్తవ్యం ఉంది, నువ్వు చెయ్యి నువ్వు అని వాళ్ళకి ప్రోత్సహిస్తారు, వాళ్ళు ఎంకరేజ్ చేస్తారు. ఇంద్రుడికి వాళ్ళు యుద్ధం చేస్తూ ఇంద్రుడికే ఒక ఇదవుతుంది, ఇదేమి నేను ఎవరిపైన యుద్ధం చేస్తున్నాను, ఒక అసురుడా లేకుంటే ఒక గొప్ప భక్తుడా అనిపిస్తుంది. అంటే మన ఎక్స్టర్నల్ సిచ్యువేషన్ ఎలాగైనా ఉండొచ్చు, అయితే మానసికంగా మన భగవంతుడి పైన మనసు పెడితే అది మనము ఆ ఒక స్థితిని పొందేకి సాధ్యమవుతుంది. ఇక్కడ చెప్పినట్లే ఇక్కడ ఒక తావర ఆకు ఒక నీటిలో ఉంటేనో అది ఏమీ దానికి కాదు, అలాగా మేము ఆ దివ్య ప్రజ్ఞాన్ని పొందాలి అని చెప్తున్నారు. సో మన ఆచార్యులు శ్రీల ప్రభుపాదులు అలాగే మేము చూసేది మన వేదాల కొంత సన్యాసీలు చెప్తారు, ఇది మన భారత భూమి వదిలేసి అవతల పోరాదు అని చెప్తారు సన్యాసీలు. ఎలా అంటే అవతల చాలా భోగ భూమి అవుతే మన ఆచార్య ఆచార్య శ్రీల ప్రభుపాదులో వీళ్ళేమీ చేంజ్ కాలే. వీళ్ళు మొదటగా అక్కడ పోయినప్పుడు న్యూయార్క్కి వీళ్ళకి ఎవరు ఫాలోయర్స్ లేరు, ఏమీ లేరు. ఎవరో ఇంకొక సంస్థ వాళ్ళు వీళ్ళని స్వామిని ఎవరో మీట్ చేస్తారు శ్రీల ప్రభుపాద. వాళ్ళు చెప్తారు, మీరు ఈ భారత్ నుంచి వచ్చారు, ఇక అమెరికాలో ప్రచారం చేయాలంటే ఇలాగ మీరు వస్త్రము ఇలాగా మీరు అలవాట్లు ఉండరాదు, మీరు కొంత రిలాక్స్ కావాలి. రిలాక్స్ చేయాలి అంటే మీరు ఒక ఆహారం మార్చాలి, ఇక్కడ ఈ వాతావరణానికి మీరు ఫాలోయర్స్కి కొంత రిలాక్సేషన్ ఇవ్వాలి, వాళ్ళు కొంత మాంసం తినాలి, లేకుంటే వాళ్ళు కొంత మద్యం తీసుకునాలి. ఇదంతా స్ట్రిక్ట్గా ఈ పాపకర్మాలు వదిలేసి ఇదంతా కాదు ఇక్కడ ఈ దీంట్లో అమెరికాలో. ఇక్కడ ఇదంతా అలవాటును ముద్రించిన వాళ్ళకి ఉంటుంది అని ఆచార్యులు చెప్పారు. ఆచార్యులు చేంజ్ కాలే, ఆచార్యులు శుద్ధ భక్తులు, వాళ్ళు అమెరికన్స్ని చేంజ్ చేశారు. ఆచార్యులు వాళ్ళకి మనం అలవాటు, వాళ్ళంతా ఏం తత్వాలు చేరాదు అని చెప్తాము, మాంసభక్షణ, అక్రమద స్త్రీ సంభోగము, జీవితము, మద్యము అంతా వాళ్ళు వదిలేసి వాళ్ళు మన సంస్కృతిని పాటించుతున్నారు. చెప్తారు ఇది శుద్ధ భక్తుల లక్షణం. వాళ్ళు ఇంకొకరిని చేంజ్ చేస్తారు, వాళ్ళు చేంజ్ అవ్వలేదు. వాళ్ళు ఇలాగే చూపించారు, ఒక తావర ఆకు ఉన్నట్ల వాళ్ళు పద్మపత్రం ఇవాంబస, పద్మపత్ర తావర ఆకు అదేమి నీటి నుంచి ఏమీ కాదు, అలాగే వాళ్ళు చేంజ్ చేస్తారు. సో దీని తర్వాత ఇక్కడ ఈ అధ్యాయంలో నిజమైన దృష్టి పొందే వ్యక్తి ఏమి, ఆత్మానుభూతి పొందే వ్యక్తి ఎలాగ చూస్తారో అని చెప్తున్నారు. ఇది కేవలం ఒక థియరీ అని కాదు, నిజంగా ఒక సాక్షాత్కారమైన వ్యక్తి చూసే ఒక దర్శనం ఇది. ఇప్పుడు మేము చెప్పవచ్చు, నేను అందరికీ మంచి చేయాలి, నేను అందరికీ హితంగా నేను చేస్తాను, పని చేస్తాను. అయితే ఈ ఆత్మానుభూతి పొందే కనుక మేము ఎవరికి కూడా ఏం మంచి చేసే కాదు. ఏంటంటే మనకి ఈక్వల్ విజన్ లేదు, మేము పక్షపాతులుగానే ఉంటాం. ఒకరికి మేము ఇచ్చేస్తాం, ఎక్కువగా ఇచ్చేస్తాం, ఇంకొకరికి అంత ఇచ్చేసేలేమేమో, సమమ దృష్టి లేదు మనకు. సో ఈ సమదృష్టి ఎప్పుడు వస్తుంది అంటే ఆత్మానుభూతి పొందినప్పుడు సమదృష్టి వస్తుంది. ఇది భగవంతుడు ఇక్కడ చెప్పేది. ఆత్మానుభూతి పొందే వ్యక్తి అందరినీ ఒకే రకంగా చూస్తారు. ఆత్మానుభూతి పొందినప్పుడు అది సాధ్యమవుతుంది. అది ముందు అది ఊరికే మాటలు అంతే, మనకి అది కాదు. అది విద్యా వినయ సంపన్నే బ్రాహ్మణి గవ్యహస్తిని శునిచైవ శ్వపాకేచ పండిత సమదర్శిన. పండితుడైన వ్యక్తి వాళ్ళు అందరినీ ఒక రకంగా చూస్తారంట. పండితుడు అంటే మేము అనుకునేది డబుల్ డిగ్రీ పిహెచ్డి ఇది కాదు పండితుడు. పండితుడు అంటే ఈ సమదృష్టి పొందే వ్యక్తి పండితుడు. భగవద్గీత దాని డెఫినేషన్ ఇచ్చారు. విద్యా వినయ సంపన్నే బ్రాహ్మణి అంటే ఒక బ్రాహ్మణుడు, ఒక సత్వగుణ పొందే వ్యక్తి. వాళ్ళని చూసినప్పుడు కూడా విద్యా వినయ సంపన్నే అంటే విద్య ఉంది ఆ వ్యక్తి బ్రాహ్మణుడికి, తర్వాత ఒక వినయం ఉంది, నమ్రతం ఉంది. ఇవి రెండు ఉండాలి. ఒక ఎడ్యుకేషన్ జ్ఞానం పొందేవాడు వ్యక్తి అంటే విద్యను ఉండాలి, వినయము ఉండాలి. అది ఒక బ్రాహ్మణుడి లక్షణాలు. సో ఈ బ్రాహ్మణుడు చూసినప్పుడు కూడా, ఒక గవి ఒక ఆవును చూసినప్పుడు కూడా, అస్థి ఒక ఏనుగుని చూసినప్పుడు కూడా, శుని అంటే ఒక కుక్కను చూసినప్పుడు కూడా, శ్వపచ కుక్క తినేవాడు, చండాల, వీళ్ళందరినీ చూస్తే కూడా పండితుడైన వాడు
సమదర్శిన అంటే ఒక రకాగా చూస్తారు. ఎలా ఒక రకంగా చూస్తారంటే వాళ్ళలోగా ఉండే ఆత్మను చూస్తున్నారు. ఈ దేహం మనకు దొరికిండేది మన కర్మ ప్రభావంగా, కర్మ ఫలాల నుంచి మనకి దొరికింది. ఒక వ్యక్తి ఒక బ్రాహ్మణుడిగా పుట్టారు. బ్రాహ్మణుడు ఒక కార్యం చేస్తున్నారు. ఒక వ్యక్తి చండాలుడుగా కార్యం చేస్తున్నాడు. ఒక ఇది కుక్కగా, ఆవుగా పుట్టింది ఒకటి ఆత్మ. సో ఆత్మ మూలంగా భగవంతుని అంశం. అది ఎప్పుడు కూడా అశుద్ధం కాదు. అయితే తన కర్మానుసారంగా వేరే వేరే దేహం పొందారు. సో ఈ ఒక దృష్టి పండితుడికి అని చెప్తారు. ఇంకొకటి పండితుడికి ఇలాగ దృష్టి ఉంటుంది, సమత్వం ఉంటుంది అంటే పరమాత్ముడు భగవంతుడు అందరికీ ఒకే రకంగా చూస్తారు. భగవంతుడు సమదర్శి. పరమాత్ముడు అయిన కృష్ణుడు ప్రతి ఒక్క హృదయంలోనూ ఆత్మ దగ్గర ఇంకొక పరమాత్ముడు ఉన్నాడు. నాలోగాను నా ఆత్మ నా దగ్గర ఉన్నాడు, మీ దగ్గర ఉన్నాడు. అంత జీవుల దగ్గరను పరమాత్ముడే భగవంతుడు ఉన్నాడు. మనము మనజ జన్మ తీసినప్పుడు భగవంతుడు మన దగ్గరే ఉన్నాడు. నేను ఒక కుక్క జన్మ తీసినప్పుడు నా దగ్గరే ఉన్నాడు. నేను ఒక పంది అయినప్పుడు భగవంతుడు నా దగ్గరే ఉన్నాడు. భగవంతుడికి నేను భగవంతుడు మా తండ్రి. సో భగవంతుడు తండ్రి మా అందరి దగ్గరను పరమాత్మ స్వరూపంగా ఉన్నాడు. భగవంతుడు అంత సమదృష్టిగా అందరు చూస్తారు. దానికే ఈ వ్యక్తులు ఎవరు ఈ ఆత్మానుభూతి పొందారు వాళ్ళు కూడా సమదృష్టిలో అవుతారు. సో ఈ సమదృష్టి అనేది ఇది కొంత ఎక్స్ప్లెనేషన్స్ ఉన్నాయి దీనికి చెప్తారు. సమదృష్టి అనేది ఊరికేమో థియరిటికల్ కాదు, ఇది తత్వత, ఇది అవగాహన చేసుకునేది. ఇది అవగాహన చేసుకొని ఇప్పుడు ఆ కుక్కకి ఒక బ్రాహ్మణుడికి ఒకే మేము సమదర్శి ఇది చూస్తాము అంటే అయితే మనము వ్యవహారాలు వేరేగా ఉంటుంది. ఎలాగుంటుంది అంటే వ్యవహారాల్లో ఇప్పుడు బ్రాహ్మణుడు అంటే ఒక విద్యా వినయ సంపన్నే ఋషి ముని వచ్చినప్పుడు మనము వాళ్ళకి గౌరవం ఇస్తాం. వాళ్ళకి ఎలాంటే ఆ వ్యక్తి తన భగవంతుడు ఇచ్చే ఒక స్వతంత్రాన్ని సవినియోగం చేసుకున్నాడు. దాన్ని మంచి బాగా ఉపయోగం చేసుకొని వాళ్ళు ఆ స్థానంలో ఉన్నారు. మేము వాళ్ళ సంఘం కోరుతాము. సో వాళ్ళకి ఒక మర్యాద ఇస్తాం. అయితే ఇంకొకటి కుక్క అనేది ఆ జన్మ వాళ్ళు ఆత్మ దుర్వినియోగం చేసుకున్నప్పుడు వ్యవహారం వేరేది. కుక్క సాధారణంగా మామూలుగా చెప్తారు మనము ఇంటి అవతలు పెట్టే ఒక జంతు. ఈ రోజు అది చేంజ్ అయింది. మనము ఆవులు అనేది గోరక్ష, అది అంత శుద్ధమైన అది ఇది ఆ జంతు. దాన్ని ఎక్కడ కావాలంటే మేము పెట్టొచ్చు. దాని ఒక మలమూత్రం కూడా మేము అంత వినియోగం చేస్తాం. అదంతా ఇది. అయితే ఈ కుక్క అంటే కొంత అన్క్లీన్ ఇది. దానికే మేము ఈ జంతువులకి కొంత ఇంటి అవతలు పెడతాం. దానికి అంతా మేము లోగా చేర్పించలేం. సో దానికి కూడా ప్రసాదం ఇస్తాం. ఆ జన్మలో ఉండే ఆత్ముడు కూడా భగవంతుడి అంశమే. దానికి మేము కొంత ప్రసాదం ఇస్తాము. అలాగే మేము వ్యవహారం చేస్తాం. అందులేకు మేము ఒక బ్రాహ్మణుడు ఒక రకంగా చూసేది అంటే ఇదే బ్రాహ్మణుడికి మేము ఒక చేసే ఒక ఇది వాళ్ళకి ఇస్తాము అని కాదు. ఆ వ్యవహారం డిఫరెంట్ ఉంటుంది. అయితే మనకి ఆంతర్యంగా తెలుసు ఇద్దరు కూడా ఆత్మలే, వీళ్ళు భగవంతుల విభిన్న అంశాలే అని మనకి తెలుసు. అయితే వ్యవహారాలు డిఫరెంట్ అవుతుంది. అది మేము అవగాహన చేసుకున్నాం. ఇప్పుడు ఇంకొకటి సింహం వచ్చిందంటే సింహలోగాను ఆత్మ ఉంది, అది భగవంతుడ విభిన్న అంశం, భగవంతుడ బిడ్డే అని వాళ్ళు మనకి మేము ఆ సింహుడు రా నువ్వు ఇంట్లో మన ఇంట్లో కూర్చో అని వాళ్ళని ఇచ్చేసేకి అవుతుందా? సింహుడో పులినో ఓ పామో ఓ విష సర్పం వచ్చేసేకి అవుతుందా మనకి? దాంట్లోగా ఆత్ముడు ఉన్నారు. అయితే వాళ్ళు అంత ఒక తన తమోగుణ రజోగుణం చేసుకొని వాళ్ళు ఇప్పుడు ఉన్నారు అంటే వాళ్ళకి మనము అంత దగ్గర వాళ్ళకి మేము చేసే కాదు. మేము దూరం ఇచ్చినే తెలుసుకొని ఉండాలి. భగవంతుడు వాళ్ళు హృదయంలో పరమాత్ముడే ఉన్నాడు, వాళ్ళు కూడా ఆత్మ అని తెలుసు మనకి. అయితే కూడా వ్యవహారంలో డిఫరెంట్ అవుతుంది. అసాధ్యం అయితే వాళ్ళకి కూడా కొంచెం ప్రసాదం ఇవ్వాలి. మేము ఆ ప్రసాదం భగవంతుడు అనుగ్రహం దొరుకుతుంది వాళ్ళకి. ఇంకొకటి చెప్తారు, ఈ మా సంకీర్తన చేసినప్పుడు అంత జంతువులకి మంచిది అవుతుంది అని చెప్తారు. అంత పురుగులు ఏమేమి ఉంది ఉన్న 84 లక్షల జీవరాశిలో మేము హరే కృష్ణ మంత్రం జపించినప్పుడు అందరికీ కూడా ఒక భగవంతుడ ఆ ధ్వని విని భగవంతుడి నామ విని వాళ్ళకి కూడా మంచిది అవుతుంది. సో అలాగే మేము వాళ్ళకి సాయం చేయొచ్చు. అయితే ఈ రోజు వాళ్ళకి మనం ఇక మనుజుడి కంటే మేము రండి మీరు ఇది భగవంతుడ పూజ ఆరతి చూడండి, భగవంతుడ ఇంకో సేవ్ చేయండి, భగవంతుడ ప్రసాదం తీసుకోండి, అంత ఎంతో వ్యవహారాలు ఎంతో చేస్తాము. అయితే ఇప్పుడు వేరే వేరే దేహంలో ఉండే దీనికి అలాగే చేసే కాదు మనకి. సో ఈ డిఫరెన్స్ ఇప్పుడు కూడా చూడాలి. డిఫరెన్స్ వ్యవహారాలు డిఫరెంట్ ఉంటుంది. అయితే అంతర్యంగా మన భావనలు ఇలాగ మేము పెంచుకోవాలంటే వి షుడ్ కల్టివేట్. అయితే సహజంగా ఒక ముక్త జీవి ఇలాగ చూస్తారు. మనకి ఈ రోజు ప్రాక్టీస్ ఇది, అలాగా యత్నం చేస్తాం మేము. అయితే ముక్తాత్ముడు వాళ్ళకి సహజంగానే అంతను ఒకటే కనిపిస్తుంది. అంతా ఒకటే కనిపిస్తుంది వాళ్ళకి. యావది జంతువులు వేరేగా కనిపించలే వాళ్ళకి. చెప్తారు ఒక ఆచార్యులు హరిదాస్ ఠాకూర్ అనేవాళ్ళు చాలా గొప్ప భక్తులు, చైతన్య మహాప్రభు శిష్యులు. వీళ్ళు
భగవంతుడి నామం జపం చేసేటప్పుడు ఒక గుహలో ఉన్నారంట. ఆ గుహలో ఉన్నప్పుడు అదే గుహలో ఒక విష సర్పం ఉండే, పైథాన్. ఆ విష సర్పం ఉండేది. భక్తులు వీళ్ళకి దగ్గర వస్తుంటారు. వీళ్ళ ఒక దర్శనం తీసుకునే దానికి, వీళ్ళ ఒక ఆశీర్వాదానికి. వాళ్ళు చూసారు ఇది విష సర్పం ఉంది కదా! సో ఇది మనకు భయం అవుతుంది అని. ఒక రోజు వాళ్ళు చెప్పారు హరిదాస్ ఠాకూర్‌కి, "మీరు ఇలాగ ఇక్కడున్నారు మీరు. మీరు ఈ గుహ వదిలేసి ఇంకెక్కడైనా ఉండొచ్చు కదా మీరు" అని చెప్పారు. అప్పుడు వాళ్ళు ఆలోచించి అయింది. నేను అలాగే చేద్దామని ఇంకేమి వాళ్ళు ఆ గుహ నుంచి అవతల రావాలి. వాళ్ళకి అంత సమయంకి ఆ విష సర్పమే అది గుహ వదిలేసిపోయిందట. అంటే పరమాత్ముడు దానికి ప్రేరేపణ ఇచ్చింది. నువ్వు ఎలా డిస్టర్బ్ చేస్తావు హరిదాస్ ఠాకూర్‌కి. వాళ్ళు ఇక్కడ ఉన్నవాళ్ళు ఈ గుహలో ఉంది. నువ్వు ఇంకెక్కడన్నా ఉండిపో అని వాళ్ళు పంపించారు. సో భగవంతుడు హృదయంలో ప్రతి హృదయంలోనూ ఉన్నాడు. ఈ భక్తులు అందరినీ ఒకటే చూస్తారు. వాళ్ళకి ఏమి కనిపించలే. శుద్ధ భక్తులకి ఒక విష సర్పం ఉండొచ్చు, ఇంకొకటి అదే మనకి మేము అలా చూసేది కాదు. విష సర్పం దగ్గర మేము కూడా ఉంటాము. మేము నివాసం చేస్తాము. అది మనకి కాదు మనకి. సో మనం ఉండే సిట్యుయేషన్‌లో మేము తెలుసుకొని మన వ్యవహారాలు ఉండాలి. విద్యా వినయ సంపన్నే బ్రాహ్మణి గవి అస్తి శుని చైవ శుపాకేచ పండిత సమదర్శన. అలాగే చెప్తారు. కొంతమంది దీన్ని మిస్ అండర్స్టాండింగ్ చేసుకుంటారు. చూడండి సమదర్శి ఉండాలి. మీరు ఏమి భగవంతుడిని దేవాలయంలో పూజిస్తారు. భగవంతుడు అన్ని పక్క ఉన్నాడు. అన్ని అణువులో ఉన్నాడు. అవును, అణువులో భగవంతుడు ఉన్నాడు. అయితే మనకి చూసే శక్తి ఉందా మనకి? మనకి భగవంతుడు కనపడు ఈ రోజు. దానికి మేము భగవంతుడిని వాడు దివ్య రూపంగా వాడు ఒక విగ్రహ అర్చ అవతారంగా తీశాడు భగవంతుడు. ఎలాగ ఎంతెంతో అవతారాలు చేశాడో ఇట్లా విగ్రహాల భగవంతుడు మాకు కనిపించేది ఈ రోజు రాయి మన్ను ఇవే కనిపించేది మనకు. సో భగవంతుడు ఈ వాడి శక్తి ఇవంతా వాడి శక్తినే. ఇదంతా మనది కాదు, భగవంతునిది, ప్రకృతి. సో భగవంతుడు మనకి కనిపించే మా రీతిగా వచ్చాడు మన సేవ స్వీకరించడానికి. సో మనము భగవంతునికి ఆరాధన చేయాలి. ఈ దివ్యమూర్తికి ఇది ఒక రాయి మన్ను అని కాదు. ఇది భగవంతుడు శక్తి ఇచ్చి భగవంతుడే అక్కడ ఉన్నాడు. స్వయం భగవంతుడు. శుద్ధ భక్తులకి భగవంతుడే అని కనిపిస్తారు. వాళ్ళకి అదేమో ఒక రాయి ఇది అని కనిపించారు శుద్ధ భక్తులు. సో కొంతమంది లేదు మీరు ఎలా సేవ్ చేస్తారు, మీరు ఒక పేదవాళ్ళకి సేవ్ చేయండి, వాళ్ళను భగవంతుడు అవును ఉన్నారు, వాళ్ళకు మీరు ప్రసాదం ఇవ్వాలి, వాళ్ళకు కూడా ప్రచారం చేపించి వాళ్ళకు భక్తి ఇవ్వాలి మీరు. అది మీ కర్తవ్యం. అది వదిలేసి అదే కర్తవ్యమే వాళ్ళని సేవ్ చేసేదే భగవంతుడి సేవ అని కాదు. సో మాధవ సేవ మానవ సేవ రెండు మిస్అండర్స్టాండ్ చేసుకొని మానవ సేవ మాధవ సేవ అని అనుకుంటారు మంది. లేదు, మాధవ సేవ మానవ సేవ. సో మీరు మానవ సేవ చేయండి, మంచిది, అదొక పుణ్యం మీకు దొరుకుతుంది. అయితే ఇది చేస్తూ మీరు మాధవ సేవ చేస్తారే అని కాదు. అది ఖాళీ మీరు ఆహారం ఇచ్చారు, ఇంకొక వాళ్ళకి వస్త్రాలు ఇచ్చారు, దాని నుంచి కాదు. మీరు నిజంగా వాళ్ళకి భగవంతుని భక్తి ఇస్తే అది మాధవ సేవకి కనెక్షన్ అవుతుంది. లేకుంటే మీరు ఖాళీ వాళ్ళకి ఆహారం ఇస్తే అది అది మాధవ సేవ కాదు. సో మాధవ సేవ అంటే భగవంతుని సేవ చేయాలి. భగవంతుని సేవ చేసే ద్వారా ప్రతి వ్యక్తికి మీరు భక్తికి వాళ్ళు పొందేదానికి వాళ్ళకి మీరు భక్తి జ్ఞానం ఇవ్వాలి, ప్రసాదం ఇవ్వాలి, అది చేయాలి. అది అప్పుడు కంప్లీట్ అవుతుంది. లేకుంటే అది ఖాళీ ఒకటి మీరు పుణ్యకార్యము ఇది రెండు ఒకటే అని అనుకునేది అది మిస్అండర్స్టాండింగ్. అది మనకి ఇంకా జ్ఞానం సంపూర్ణంగా లేదు అని అవగతం చేసుకున్నాను అది. సో ప్రతి వ్యక్తులను భగవంతుడు ఉన్నారు, లేదు అనిలే. అయితే పరమాత్ముడు ఉన్నారు, ఆత్మ ఉన్నారు. సో ప్రతి ఒక్కరు ఉన్నారు అంటే వాళ్ళు భగవంతులు అయిపోయారు అని కాదు. లేదు, భగవంతుడు భగవంతుడే, మన జీవాత్మలు మేము జీవాత్మలు. ఇది డిఫరెన్స్ ఉంది. ఇది స్పష్టంగా అవగతం చేసుకున్నాను. ఇది భగవంతుడు అన్ని పక్క ఉన్నారు, అన్ని దగ్గర ఉన్నాడు. అయితే మన కర్మానుసారంగా మనము వేరే వేరే దేహం పొందాం. అది మేము అవగతం చేసుకున్నాం. ఇది కొంచెం స్పష్టంగా అవగతం చేసుకున్నాం, మిస్అండర్స్టాండింగ్ చేసుకుంటాం. సో కొంతమంది ఇలా చెప్తారు, మేము మనుషుల్ని సేవ్ చేస్తాం, వాళ్ళు పేదవాళ్ళకి ఇది ఇవ్వాలి అది ఇవ్వాలి. అయితే వాళ్ళు ఏం చేస్తుంటారు, ఒక జంతువుల్ని వాళ్ళు తింటుంటారు. వాళ్ళు అది ఎలాగా మీకు అంత ఒక విజన్ ఉంటే, ఒక దృష్టి ఉంటే, భగవంతుడు అన్ని పక్క ఉన్నారు అంటే ఎలా మీరు ఆ జంతువుల్ని మీరు తింటున్నారు? అది కూడా నారాయణమే కదా. లేదు అది ఒక అది లేదు మనకు. అది తినొచ్చు మేము. మనుజుడికి మేమేం కాన్సన్ట్రేట్ చేయాలి, మనుజు సేవ చేస్తాం, సమాజ సేవ చేస్తాం మనుజుడు. అయితే జంతువులు మనకి ఇది లేదు. సో మీరు ఇక దరిద్రుల నారాయణుడు చూస్తుంటే, దరిద్ర నారాయణ చెప్తే వాళ్ళు కూడా ఒక గొర్ర అది కూడా నారాయణనే కదా. గొర్ర నారాయణ ఎలా తింటారు, కోడి నారాయణ ఎలా తింటారు మీరు? అంటే సమదృష్టి లేదు మనకు ఊరికే మనము ఒక మిస్అండర్స్టాండింగ్ చేసుకొని దాన్ని మేము తత్వంని అనుకున్నాం. లేదు, ఎంత కూడా స్పష్టంగా అవగతం చేసుకోవాలి. స్పష్టంగా భగవంతుడు అన్ని పక్క ఉన్నాడు, పరమాత్ముడై విభిన్నంగా ఉన్నాడు. మేము ఆత్మ పరమాత్మ విభిన్నంగా ఉన్నారు, భగవంతుడు అన్ని పక్క ఉన్నారు. అలాగే మేము స్పష్టంగా అవగతం చేసుకున్నాం. ఇదంతా చాలా మంది దీన్ని పెద్ద వీళ్ళు మిస్అండర్స్టాండింగ్ చేసుకొని సమాజంకి వాళ్ళు
ఇచ్చేస్తున్నా. ఈ శ్లోకాలను యూజ్ చేసుకోండి. ఎనీవే నెక్స్ట్ మేము చూసాం. ఏ హి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆది అంతవంత కౌంతేయ నతేషు రమతే బుధః. సో భగవంతుడు చెప్పేది, ఇంద్రియ ఆర్తం మేము జీవనం చేస్తే ముందు వర్షం పోతే అది మనకి ఇది విషయం. ఇది ఏ సంస్పర్శ భోగ దుఃఖమే వస్తుంది, మనకి ఏం సుఖం లేదు దీనికి అని చెప్తున్నారు. ఇంద్రియ కోసం మన కళ్ళు, మన చెవులు, మన ముక్కు, మన ఇది ఎంత ఇంద్రియాలు ఉన్నాయి, దీని వెనకాలని పోతే ఇది మనకి దుఃఖమే వస్తుంది. ఈ బుద్ధివంత మనుషుడు దీంట్లో పో పో అని భగవంతుడు చెప్తున్నారు. ఇక చూపించినట్టు ప్రకృతిలో మేము చూస్తాం, ఇది కొంత పురుగులు ఉన్నాయి. అద్భుతంగా అగ్గి చూస్తే అంత ఆకర్షణమయ్యి అగ్గిలోగా నేరంగా పోయి అది పట్టుపోతుంది, దాని అంతిమైపోతుంది. అంటే కళ్ళు అనేది సైట్ సీయింగ్, మేము సైట్ సీయింగ్ చూడాలి, అది చూడాలి అనిపిస్తుంది, ఇది అది ఎంతెంతో. అలాగా దీని నుంచి మన జీవము ఇది లక్ష్యం మేము పోగొట్టుకుంటాం. సో ఇది ఒక ఎగ్జాంపుల్. ఇంకొకటి చెవులు కూడా వినేది చెప్తారు. ఈ జింక్ని ఎవరు అంత ఈజీగా పెట్టే కాదు, అది చాలా బాగా ఫాస్ట్ వేగంగా అది పోతుంది. అయితే ఆ వ్యాధుడు ఆ ఒక కొడలు అది పెట్టి వాళ్ళు దాని నుంచి ఆ నాదమించి వాళ్ళని ఇచ్చేస్తారు, ఆ మ్యూజిక్ నుంచి దాన్ని ఆకర్షిస్తారు. తర్వాత దాన్ని హత్య చేస్తారంట ఈ జింక్ని. దానికి ఈ మ్యూజిక్ అనేది అంతా దానికి ఇది అంటారు. సో కొంత జంతువులకి కళ్ళు, కొంత జంతువులకి చెవులు, కొంత జంతువులకి ఇక ఇది చేప చూపిస్తా ఉండేది, ఆ ఫిష్ అది దానికి ఎంతో ఆహారం ఉంది సముద్రంలో. అయితే కూడా ఒక వీళ్ళు ఫిషర్ మ్యాన్ ఒక ఇది వేసినప్పుడు అది దాన్ని తీసేదానికి టేస్ట్ కోసం వస్తుంది, అప్పుడు దాన్ని తీసుకొని దాని స్వతంత్రం పోతుంది. అలాగే ఒక ఇక్కడ చూపిస్తున్న ఒక పురుగు, ఒక ఇన్సెక్ట్ బీనో యావదాలు మధుకర్, అది దాని గంధము దానికోసం అది ఒక పూలోగా పోయి ఆ పువ్వు ముచ్చుకుంటే దాని స్వతంత్రం పోతుంది. అలాగే ఒక ఏనిగా చూపిస్తున్నారు, ఏనిగా అది మొగ ఏనిగా, దాన్ని చాలా బలం, దాన్ని ఎవరు ఏమి చేసే కాదంట. అయితే దాన్ని పెట్టుకునే దానికి ఒక విధానం ఉందంట. అదేమంటే ఒక ఆడ ఏనిగాని పంపుతారంట, అది ట్రైన్ అయ్యింది ఆల్రెడీ. దీన్ని పంపి వాళ్ళు ఒక గుంతలోగా, ఒక పళ్ళంలోగా దానిపైన ఒక ఆకులంతా పెట్టి కనిపించలే ఈ మొగ ఏనికి, వైల్డ్ ఎలిఫెంట్ అది ఆడ ఏనిగా వచ్చి అది దానిలోగా పడుతుందంట, ఆ గుంతలోగా పళ్ళంలో. తర్వాత దాని స్వతంత్రం, దాన్ని ట్రైన్ చేసే మెథడ్ విధి విధానాలు ఇలా చెప్తారు. ఈ మేము ప్రకృతిలోనే చూద్దాము ఈ ఎంత ఇంద్రియాలు అనేది అంత బలవంతుడైనది. సో మనుజ జన్మంలో ప్రతి ఒక్క ఇంద్రియము అంత బలవంతుడు. ఈ జంతువులో ఒక్కొక్క ఇంద్రియ బలంగా ఉంది, మన మనుజంలో అన్ని ఇంద్రియాలు బలవంతుడుగా ఉంది. సో మేము ఎంత జాగ్రత్తగా ఉండాలి అని చెప్తారు. యోగిన రమంతే అనంతే సత్యానందే చిదాత్మని ఇతి రామ పదే నాసో పరం బ్రహ్మ అభిధీయతే. అయితే యోగిలైనోళ్ళు, భక్తులైనోళ్ళు వాళ్ళు ఈ భౌతిక ఇంద్రియ విషయాల్ని వదిలేసి వాళ్ళు భగవంతుడి పైన మనసు పెట్టి దాంట్లో వాళ్ళు ఆనందము అనుభవిస్తారు. దాంట్లో నిజమైన ఆనందం ఉంది, సుఖం ఉంది. అదని మాకు అవగాహన అయినప్పుడు మేము ఈ చిన్న చిన్న ఆనందాన్ని వదిలేసేకవుతుంది. విషయ వినివర్తంతే నిరాహారస్య దేహిన రసవర్జం రసోప్యస్య ఎప్పుడా మేము విషయాలంతా వదిలేసాము, అయితే మనకు ఇంకా త్యజించేంటేనో ఇంకా ఆశలు ఉన్నాయి. నిరాహారస్య దేహిన రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. అంటే ఒక ఉన్నతమైన ఒక ఆనందం మేము పొందినప్పుడు ఈ చిన్న చిన్న ఆనందాలను మేము వదిలేసేకపోతుంది. ఒక వ్యక్తి ఒక ఎంతో 2 రోజు 3 రోజులు అలాగా ఒక ఆహారం తిన్నప్పుడు మీరు ఆ వ్యక్తికి ఇవంతా వదిలేయి, నేను ఫ్రెష్ ఇస్తాను ఒక మంచి పదార్థాలు అన్నప్పుడు వాళ్ళు వదిలేయచ్చు. అలాగా మనకి భౌతిక ఇంద్రియ సుఖాలు అనేది ఇది అంత చిన్నది. మనకి ఆ ఆధ్యాత్మిక సుఖం అనుభవం అవుతాయి. మనకి భగవంతుడ సేవల, భగవంతుడి నామం చెప్పే దాంట్లో, భగవంతుడి గురించి వినే దాంట్లో ఆ ఒక ఆనందం మనకి కృష్ణానంద అది అనుభవం అవుతే ఈ భౌతిక ఆనందాన్ని మేము వదిలేసేకవుతుంది. ప్రజాహాతి యదా కామాన్ సర్వాన్ పార్థ మనోగత ఆత్మని ఏవాత్మనా తుష్ట సితధీర్ మునిరుచ్యతే. ఈ భౌతిక ఆనందాలు ఇవంతా ఇంద్రియ సుఖం అంతనో ఇవంతా కల్పనాలంతే. మనకి ఇది దొరికే తనక మనకి ఆనందము అనుకుంటాము. అది దొరికినాక అయ్యో ఇదేమీ లేదు కదా ఇది అని మనకి తెలిసింది. సో దీని వెనకాల పోరాదు మేము భగవంతుడి పైన మనకి నిత్యం ఉండే అనుబంధం పొంది ఆ దివ్య సుఖమని అనుభవించాలి. అప్పుడు మనకి ఇవంతా వదిలేయచ్చు. ఈ పాప కార్యాలు ఇదంతా మనకి ఇది ఎంతెంతో కోరికలు ఉన్నాయి, ఇవంతా వదిలేయాలి. తర్వాత ఈ అధ్యాయము చిన్న అధ్యాయమే. భగవంతుడు ఒక శాంతి సూత్రం చెప్తారు, పీస్ ఫార్ములా. మనకి శాంతి కావాలి, సుఖం కావాలి అంటే
ఈ 3 విషయాలు మేము అవగాహన చేసుకోవాలని భగవంతుడు చెప్తారు. ఏమి ఆ 3 విషయాలు? మేము ఈ రోజు అనుకుంటుండే నేను భోక్తుడు, నాకే అన్ని కూడా నా స్వార్థం కావాలి అని. మేము ఇది అవగాహన చేసుకోవాలి. ఇది నేను భోక్తుడు కాదు, కృష్ణుడు భోక్తుడు. భోక్తారం యజ్ఞ తపస్స. మేము చేసే అన్ని కార్యాలు, అన్ని తపస్సు, ఎన్ని ధర్మకార్యాలు ఏమి ఉంటేనో దాన్ని భగవంతుని ప్రీత్యర్థం ఇది చేయాలి. భగవంతునికి సంతోషించడం చేయాలి. ఇది వాడు భోక్తుడు భగవంతుడు. ఎలా భగవంతుడు భోక్తుడు అంటే సర్వలోక మహేశ్వరం, అంత లోకాల్లో ఈశ్వరుడు భగవంతుడు. మనము ఒక వీళ్ళు మనది, ఒక వ్యవసాయ క్షేత్రం మనది, మేము ఇంకొక ఊరిది మేము చీఫ్ అయ్యాము, మేయర్ అయ్యాము, లేకపోతే చీఫ్ మినిస్టర్ అయ్యాము, మనం ఇలా చెప్తుంటాం. భగవంతుడు అన్ని లోకాలది ఈశ్వరుడు, నిత్యంగా వాడు ఈశ్వరుడు, సర్వలోక మహేశ్వరుడు. సో వాడికి భోగించాలి. మీ ఇంటికి వస్తే మీరు చెప్తారు, మీ ఇంట్లో వచ్చి నేను మీ ఫ్రిడ్జ్ తీసి దాంట్లో ఆహారం తినేది నేను టీవీ ఆన్ చేసి ఇచ్చేసి మీరు చెప్తారు, ఎలా ఇది నా వస్తువుని ఇలా యూస్ చేస్తున్నాం మీరు చెప్తారు. అంటే ఇది మీ వస్తువు, మీకోసం అది ఉంది. అలాగే సంపూర్ణ విశ్వము ఇది భగవంతుడి కోసం ఉండేది. సో మేము ఇది అవగాహన చేసుకోవాలి. భోక్తులు కాదు, మేము భగవంతునికి సేవలు, మేము వానికి ఆనందంకి పార్టిసిపేట్ చేయాలి. ఇది మన అనుబంధం, నిత్య అనుబంధం. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతాన. మూడవ విషయము, భగవంతుడు అందర పరమ మిత్రుడు. సుహృత్ అంటే అంత దగ్గరగా పరమాత్ముడై హృదయంలో ఉన్నాడు, అందరికీ వాడు మిత్రుడు. వాడు సో మనకు కూడా వాళ్ళే మిత్రుడు భగవంతుడు. మన ఉండే కుటుంబాలు, మన సమాజము, బంధువులు అందరికీ పరమ మిత్రుడు కృష్ణుడే. సో మనము మన డ్యూటీ అని మేము ఒక తండ్రిగా, ఒక తల్లిగా, ఒక భర్తడుగా, ఒక భార్యగా, ఒక పుత్రి మేము చేయాలి మన కర్తవ్యం. అయితే ముఖ్యంగా ప్రతి ఒక్కరికి మిత్రుడు, పరమ మిత్రుడు భగవంతుడే. సో మనము మేము చేసే డ్యూటీ చేయాలి, అంతే. యాజ్ ఎ డ్యూటీ మనం చేయాలి. దాన్ని వదిలేసి మనమే పరమ మిత్రుడు, మనమే వాళ్ళకి ఇచ్చేయాలి, అది చేయాలి. మేము టెన్షన్, యాంగ్జైటీ ఎక్కువగా తీసుకునే అనవశ్యం, అది లేదది. సో ఇది ఎవరైనా అవగాహన చేసుకుంటే ఇలాగా భగవంతుడే భోక్తుడు, భగవంతుడే సర్వలోక మహేశ్వరుడు, భగవంతుడే పరమ మిత్రుడు అని 3 విషయాలను అవగాహన చేసుకుంటే భగవంతుడు చెప్పేది జ్ఞాత్వా మాం శాంతి మృచ్చతి, ఇప్పుడు నిజమైన శాంతి దొరుకుతుంది. సో ఆచార్యులు చెప్తారు, ఇప్పుడు ఈరోజు విశ్వశాంతి సంస్థలు ఉన్నాయి, యునైటెడ్ నేషన్స్. అయితే ఎక్కువగా దేశాలు ఎక్కువ అవుతున్నాయి. ఏమి ఒక యునైటెడ్ కాలే, ఇంకా డివైడెడ్ అవుతుంది. ఎలాంటే వాళ్ళు ఈ సూత్రాన్ని అవగాహన చేస్తారే, వాళ్ళు మొదట రిజల్యూషన్ పాస్ చేయాలి. వాళ్ళు అంత దేశాలు ఇది భగవంతునికి చేరిండేది, అందరూ కూడా భగవంతుడు సేవ చేయాలి, అప్పుడు ఆ శాంతి వస్తుంది. లేకుంటే ఇది నా దేశము, ఇది నీ దేశము, ఇది నాది, ఇది మీది అని మేము ఇది యుద్ధం చేస్తూనే ఉంటాం. ఈ కలం మేము ఒక జంతువుల్లో, ఒక కుక్కలాగా మన ఇది ఉంటే, మనస్సు ఉంటే, మన ఇది బుద్ధి ఉంటే, ఎలాగ మనకు కుక్కల్ని ఒక రూమ్ లో చేపిస్తే ఇక్కడ శాంతి దొరుకుతుంది. అలాగా ఇప్పుడు మన జననాయకులు ఇట్లా ఇది మనది మీనది అని చెప్తుంటా, ఇది కాదు. అందరూ కూడా అవగాహన చేసుకోవాలి, ఇదంతా కృష్ణుడిది, వసుదేవ కుటుంబకం, వసుదేవుడిది, కృష్ణుడిది అని అవగాహన చేసినప్పుడు మనకి ఇది శాంతి దొరుకుతుంది, లేకుంటే శాంతి లేదు. మన జీవితంలోని అన్ని కార్యకలాపాలను భగవత్ కైంకర్యంగా నిర్వహించే విధంగా మలుచుకోవాలి. సో ఈరోజు అయింది, డివైడ్ చేద్దాము. ఒక నిమిషం. సో నేను కొంత జల్దీ కూడా ఇది ఏం చేస్తాను, 7:30కి ఇది అధిక మాసం ఉంది. ప్రతిరోజు మీరు ఎవరైనా జాయిన్ అవుతారంటే మన ఆర్తి ఉంటుంది 7:30 to 8. సో ఈ కంప్యూటర్లోనే వాళ్ళు యూస్ చేస్తారు. దానికి నేను కూడా 7:25 and 7:30 అయితే ఎగ్జిట్ అవుతాను. సో దాని లోగానే ప్రశ్నలంతా ఎంత అవుతుందో ఆన్సర్ చేసి చూద్దాము. సో దానికి డివైడ్ చేస్తాను. మాతాజీ కూడా కొంత ఆన్సర్ చేస్తారు. వాళ్ళు మాతాజీ 7:20 కౌన్సిలింగ్ జాయిన్ అవ్వచ్చు, చూస్తాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే. ధ్రువల్ ఉన్నారు మాతాజీ? ధ్రువల్లో చూడలేదండి. ఒక్క నిమిషం. లేరు ప్రభు ఆ నేమ్ తోనే జాయిన్ అవుతారు కదా, ధ్రువల్ అని. ధ్రువల్ హరే కృష్ణ. ధ్రువల్ ఉంటే మీరు హ్యాండ్స్ రైజ్ చేయండి. ఉన్నారు ధ్రువల్. ఎస్ ప్రభు ఉన్నారు. హరే కృష్ణ. ధ్రువల్ సునీత మాతాజీ. హరే కృష్ణ ఉన్నారు కదా? మీ మదర్ ఉన్నారు? ఓకే
ఓకే, నేను అలాగా 3 ఇది చేస్తాను. ఇప్పుడు మాతాజీ మీరు ఏ రూమ్ పోయారు నాకు చెప్పండి. ఎస్ ప్రభు, చెప్తాను ప్రభు. అయ్యారు కదా వాళ్ళు, కోస్ట్ అయ్యారు కదా ధృవాళ్ళు. అయ్యారు ప్రభు, అయ్యారు. ప్రభుజీ నేను 2కి వెళ్తున్నాను ప్రభు. 2కి వెళ్తున్నారా? ధృవల్ ఎక్కడ ఉన్నారు? ధృవల్ రూమ్ 3 వెళ్తున్నాను ప్రభు. ఓకే, నేను అట్లే ఫస్ట్ రూమ్ లో నేను ఎంటర్ అవుతాను. ఎస్ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో హౌ టు కంట్రోల్ యాంగ్జైటీ అండ్ యాంగర్ మాతాజీ అడుగుతున్నారు. ఎవరు అడిగారు ఇది? సో సింగిల్ విండో ఉంటే బెటర్ అని చెప్తున్నారు అజయ్ దుంకా గారు. అంటే కొంత ఎక్కువ ప్రశ్నలు ఉంటుంది కొంతమంది, ఆన్సర్స్ ఎక్కువ మేము అవ్వదు, దానికి నేను ఎక్కువ జాస్తి విండోస్ స్టార్ట్ చేశాను అంతే. సో యాంగ్జైటీ యాంగర్ సో అది భగవంతుడ పైన మనం మనసు పెట్టినప్పుడు అది సాధ్యమవుతుంది, అది సంపూర్ణంగా సాధ్యమవుతుంది. అది లేకుంటే చిన్న చిన్న మెథడ్స్ ఎంతో ఉంది, స్ట్రెస్ మేనేజ్మెంట్ ఇది అది, ఎంతమంది సమాజంలో వాళ్ళు కౌన్సిలింగ్ అంతేమో చేస్తారు. అయితే నిజంగా చెప్పాలి అంటే మూలంగా మనము నిజమైన మన మన కృష్ణ భావనామృతం దాన్ని పొందినప్పుడు ఇవంతా పోతుంది మనకి. ఇది నిజమైన పరిహారం, ఇది శాశ్వతమైన పరిహారం. దానికి మేము ఎక్కువగా జపం చేయాలి, భగవంతుని నామం జపం చేయాలి, ధ్యానించి జపం చేయాలి. సో ఎక్కువ మేము భక్తి చేసినట్టు ఇవంతా కూడా మనకి దూరం అవుతుంది. తరుణశ్రీ గారు మీరు